สวัสดีค่ะพ่อแม่พี่น้องสู่คู่สู่คนค่ะ ฟ้าพิมพ์แชนแนลค่ะ สาววาปีปทุมมาแล้วเด้อค่ะพี่น้อง มื้อนี้พิมพ์สิพาพี่น้องมากินยำข้าวปุ้นจ้ะ ใส่ปลา เขาเอิ้นอิหยัง ปลาแก้วสมุนไพรจ้ะ ปลาแก้วสมุนไพรเนาะค่ะเนาะ แซ่บๆ จ้ะพี่น้อง มันจะกรอบค่ะ ออกหวานๆ หน่อยหนึ่งอะค่ะ เป็นปลาปรุงเครื่อง ปลาปรุงรสมา นี่ค่ะ แซ่บๆ มาๆ จ้ะพี่น้องจ้ะ แบบแซ่บๆ นัวๆ จัดจานคือเก่า ก่อนสิลงมือกิน พิมพ์ก็ฝากกดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจให้พิมพ์แหน่เด้อจ้าพี่น้องจ้า เพื่อนเก่าก็อยู่นำกันโดนๆ เด้อค่ะเด้อ เพื่อนใหม่ก็รอพิมพ์จักหน่อยเนาะค่ะเนาะ ค่ะ แล้วก็ผักก็จะมีมะระจ้ะ สลัดคอส อันยอดคะน้า แล้วก็อันฟันฟ้าจ้ะ แซ่บๆ อันนี้ มาๆ จ้ะพี่น้องจ้า น้ำลายแตกเทิงหิวข้าว เวิ้นเวอะเวิ้นเวอะมาอีกแล้ว เจียสิได้กินบ่แม่นจืดหมดแล้วบ่ แซ่บจ้ะ เข้มข้นพี่น้องจ้า สมุนไพรจัดเต็มเด้อค่ะเด้อมื้อนี้ ค่ะ หอมแดง ตะไคร้ แล้วก็ผักพี่ก็ใส่ไอ้แครอทกับแรดิชนำจ้ะ ปลาแก้วสมุนไพร หลานสาวเพิ่นซื้อมาฝากจากชลบุรีจ้ะ แซ่บๆ ขอบคุณน้องเอียงหลายๆ เด้อค่ะเด้อ แซ่บครับ แซ่บแฮงพี่น้องจ้า เข้มข้น แล้วพิมพ์ก็ใส่ปลาป่นนำ พิมพ์ใส่ปลาป่นนำจ้ะ มันได้เข้มข้น แซ่บแฮง แรดิชจ้ะ สิเฮ็ดเมนูหยังก็บ่แล้วตำบักหุ่งกับข้าวปุ้นดอกพี่น้องจ้ะ ของมักเนาะ สลัดคอสจ้ะ เมนูเส้นคือเก่าพี่น้องจ้ะ จั่งซี้นัวดีเด้พี่น้อง กรอบดีจ้ะพี่น้อง ปลาแก้วสมุนไพร ลุยคักเนาะจ้ะเนาะ ขอโทษขออภัยเด้อจ้ะพี่น้องจ้ะ ลางคนมันก็สิว่าจะแม่นน่าเกลียดใส่มือเนาะค่ะเนาะ มันแซ่บพี่น้อง คันใส่มือ คันลุยมันแซ่บ ผู้ใดทันได้กินข้าวเที่ยงก็มาเด้อจ้ะพี่น้องจ้ะ อันนี้พิมพ์เทิงเที่ยงเทิงเช้าจ้ะ ใส่กัน บัดนี้ตอนท้ายใส่ซ้อนจักหน่อยเด้อจ้ะพี่น้องจ้ะ หยิบบ่ทันแล้วค่ะ แซ่บจ้ะ ผู้ใดสนใจก็ลองไปเฮ็ดเบิ่งเด้อค่ะเด้อพี่น้องจ้ะ สูตรจัดหนักจัดเต็มจ้ะ อยากหยังก็ใส่ลงไปโลด เฮาอยากหยังก็ใส่ลงไปโลด น้ำปลาแดกนัวๆ จักคำก่อนจ้ะพี่น้องจ้ะ แซ่บ แซ่บคักจ้ะ พิมพ์ไปแล้วเด้อจ้ะพี่น้องจ้ะ พิมพ์ฝากกดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจให้พิมพ์แหน่เด้อจ้า ขอบคุณทุกๆท่านนะคะ ขอบคุณทั้งเพื่อนใหม่เพื่อนเก่านะคะ ขอบคุณเพื่อนใหม่ที่กำลังจะเข้ามา ขอบคุณเพื่อนเก่าที่ยังอยู่นำกันเนาะค่ะเนาะ ฟ้าพิมพ์แชนแนลค่ะ ขอบคุณค่ะ